การกระทำ เฮาเฮ็ดลงไปไว้ โดยที่ไปทำลาย เบียดเบียนคนอื่นมา หรือว่าไปคดไปโกงมา ด้วยความอยากได้ พอได้มาแล้ว ก็คิดว่าสิ่งเหล่านั้นได้มาด้วยความภาคภูมิใจ แต่ว่าจริงๆ แล้วก็มีผลตามมาเหมือนกัน มีผลตามมา เพราะว่าเฮาไปคดไปโกงเขามาไว้ ไปคดไปโกง หรือว่าไปทำลาย ไปเบียดเบียนเขาไว้หลาย หรือว่าเฮ็ดด้วยความโลภ เฮ็ดด้วยความอยากได้หลาย เหมือนกับพวกข้าราชการ หรือว่าคนที่เฮ็ดงานในข้าราชการ หลายๆ อย่างเกี่ยวกับการคดโกงบ้านเมือง หรือว่าคดโกงเอาเปรียบ เอารัดเอาเปรียบคนจนจั่งซี้ อันนี้คือตอนที่เขาเฮ็ด เขาก็ได้มา เฮ็ดได้มา ได้มาแล้ว ก็คิดว่าผลจากที่การกระทำนั้นจะบ่มีผล จะบ่ออก เฮ็ดไปแล้วก็คือแล้วไป คิดแต่ว่าเฮาได้มา ก็มีความดีใจ ความภาคภูมิใจที่เฮ็ดได้ ที่คดที่โกงได้ ที่เอารัดเอาเปรียบคนอื่นได้ คิดว่าจะบ่มีผลกระทบตามมาทีหลัง แต่ว่าสิ่งเหล่านี้ก็ตามมีผลติดตามเหมือนกัน แต่ว่าผู้คนที่กระทำอาจจะบ่ได้รับผลของการกระทำ แต่ว่าอาจสิส่งผลไปถึงผู้เป็นลูก ผู้เป็นหลาน ได้รับกรรมโตที่เฮาเฮ็ดแทน สิ่งเหล่านี้เป็นกรรม กรรมเป็นเผ่าพันธุ์ เพิ่นว่า กรรมเป็นเผ่าพันธุ์ ถึงเวลาใดเวลาหนึ่งมา เหมือนกับคำที่ว่าคนเป็นหมดบุญ เพราะว่าหยัง เพราะว่าบุญที่เฮาเฮ็ดไว้อยู่นั่น กำลังมันน้อย น้อยกว่ากำลังเจ้ากรรมนายเวรเขามีหลาย กำลังบุญเฮาเริ่มเบิด เฮาบ่ได้สั่งสมไว้ พอฮอดเวลามา เขาก็มาทำเอา พอฮอดเวลา เขาก็มาเอาคืน เอาคืนโดยการเจ็บไข้ได้ป่วยบ้าง หรือว่าถืกคดโกงกลับคืนบ้าง หรือว่าจะเป็นการเสียทรัพย์สินโดยที่บ่จำเป็น อันนี้คือเป็นเรื่องของกรรม เป็นเรื่องของกรรมที่กระทำไว้ในอดีต หรือว่าจากผู้เป็นพ่อเป็นแม่เฮ็ดไว้ มันก็เลยเขาเอาจากพ่อจากแม่บ่ได้ เพราะกาลเวลาผ่านไป ก็นำมาสู่ลูกสู่หลาน ผู้ใดคนใดคนหนึ่งอยู่ในตระกูล ในตระกูล เพิ่นจั่งว่ากรรมเป็นเผ่าพันธุ์ บ่เสียไปไส ถึงเขาจะเอาจากผู้ที่กระทำบ่ได้ เพราะว่าผู้ที่กระทำนั้น ผู้เป็นพ่อเป็นแม่ เป็นปู่เป็นย่าน่ะ พอทำมาแล้ว ก็เอามาเลี้ยงลูกเลี้ยงหลาน เลี้ยงลูกเลี้ยงหลาน ก็สืบต่อกันมา พอลูกหลานใหญ่ขึ้นมาแล้ว บ่ได้ทำบุญทำกุศลไว้ ก็เฮ็ดให้ได้รับเหมือนกัน ก็สิได้รับแทน รับผลของกรรมนั้นแทน บ่ว่าทางใดทางหนึ่ง ก็จากที่มีชีวิตอยู่ที่ดี พอโดนไป ก็เกิดมีเหตุการณ์ อาจจะมีเหตุการณ์เฮ็ดให้เสียทรัพย์สิน หรือว่าเฮ็ดให้เสียสติ หลงไป หลงเพลิดเพลินไปนำสิ่งที่ผิดกฎหมาย หรือว่าผิดบ้านผิดเมือง ผิดจากศีลธรรมจั่งซี้ ก็เฮ็ดให้ตกทุกข์ได้ยากได้เหมือนกัน อันนี้คือสำหรับคนที่ส่วนมากจะเป็นการคดโกง คดโกง ทำไปก็หามา หาเฮ็ดจั่งใดก็หาวิธีเพื่อว่าสิโกงได้ โกงเล็กๆ น้อยๆ โกงได้นิดเดียวก็เอา แต่ว่าสุดท้ายแล้ว มันก็ส่งผล มันส่งผลกับตัวเองบ่ได้ แต่ว่ามันไปส่งผลกับคนที่ในครอบครัวของเฮา ก็เลยเฮ็ดให้ตกทุกข์ได้ยาก บางคนก็มีกรรม หรือว่าได้รับโดยอุบัติเหตุ หรือว่ามีโรคภัยไข้เจ็บเกิดขึ้นในคนคนนั้น ในคนในครอบครัว ทั้งที่เป็นคนที่สุขภาพแข็งแรง หรือว่าอายุยังน้อย ก็เฮ็ดให้ได้รับผลของกรรม ในเรื่องของกรรม เพิ่นจึงว่ามันเป็นเรื่องของอจินไตย บ่ควรสิคิด แต่ว่ามันก็มีการส่งผลขึ้นมาคือกัน เพิ่นว่ากรรมเป็นเผ่าพันธุ์ แต่ว่าเฮาก็บ่คิดไปหาสิ่งที่แก้กรรมได้ ก็คือการแก้ในปัจจุบัน แก้ในการสร้างบุญสร้างกุศล สร้างคุณงามความดีไว้ เพราะว่าตอนที่มีชีวิตอยู่ เพิ่นจึงว่าถ้าบ่สร้างไว้ พอสักมื้อหนึ่งแล้วอกุศลมันให้ผลจั่งซี้ เฮาก็สิได้รับแทน ได้รับแทน บางคนพ่อแม่เฮ็ดแล้วบ่ได้รับ พ่อแม่ยังมี พอมีบุญหลายอยู่ มันก็ส่งผลไปหาลูกหาหลานจั่งซี้ คือผลของกรรมมันสิพ่วงกันเป็นเผ่าพันธุ์ เหมือนกับเฮาการเกิดมาอยู่ร่วมกันจั่งซี้นี่ ก็บ่แม่นว่าด้วยความบังเอิญ ก็ด้วยคำว่ากรรมนี่ล่ะ เคยทำกรรมร่วมกันมา เคยทำกรรมร่วมกันมา ผู้เป็นแม่ เป็นพ่อ เป็นผัว เป็นเมีย บ่มีเลยว่าสิบ่เคยเกิดมาร่วมกัน ทุกคนเคยเกิด เคยสร้างเหตุร่วมกันมาเบิดทุกคน อันนี้คือเกิดจากการกระทำทั้งหมด บ่มีคำว่าบังเอิญ บ่มีคำว่าบังเอิญ เพราะฉะนั้นแล้ว เฮามีโอกาสก็สร้างความดีไว้ เพื่อว่าสร้างความดีหนีจากกรรมเก่า หรือว่าหนีจากอบายภูมิ เพื่อว่าสิให้ไปสู่ภูมิที่สุคติ บ่มีความทุกข์ มีแต่ความสุข ภพภูมิที่มีความสุขก็คือสวรรค์ขึ้นไป สวรรค์ขึ้นไป ถึงจะยังได้มาเกิดอยู่ก็ยังดี ดีกว่าได้รับความทุกข์ ความกระวนกระวายเร่าร้อน อันนี้คือการกระทำ การกระทำเป็นสิ่งสำคัญ ถ้าเฮาเฮ็ดด้วยการกระทำความดี มันก็สินำมาซึ่งสติ ซึ่งปัญญา ถ้าเฮาเฮ็ดความดีไปแล้ว มันก็สิเกิดสติ เกิดปัญญาขึ้นมา นำทางให้เฮาไปสู่จุดสูงสุด ก็คือศีล สมาธิ ปัญญา อันนี้คือจุดสูงสุดของการกระทำความดี ถ้าเฮากระทำความดีไปแล้ว ก็สิเกิดสติปัญญาขึ้นมา เกิดรู้จักศีลธรรม สิ่งใดผิดถูก บ่ไปทำร้ายเบียดเบียนคนอื่นจั่งซี้ ก็เกิดขึ้นมา แต่พอเวลาทำสมาธิ ก็เกิดจิตสงบได้ง่าย เพราะว่าเฮามีศีล เฮาบ่ไปทำร้ายไปเบียดเบียนคนอื่น จิตใจก็อยู่แต่กับศีลกับธรรม อยู่แต่กับคุณงามความดีที่เฮาเฮ็ดไว้ พอเฮานึกถึง พอเฮานั่งสมาธิลง ก็บ่เห็นภาพอกุศลหรือว่าภาพบาปที่เฮาทำบาปไว้ มันก็บ่เห็น มันก็สิเห็นตั้งแต่ นึกถึงตั้งแต่สิ่งที่เฮาเฮ็ดเป็นความดี เป็นความดี เป็นบุญ เป็นกุศล จิตใจมันก็สงบได้เร็ว พอจิตใจสงบ มีสติ มีสมาธิ ก็เลยเกิดเป็นปัญญาขึ้นมา เวลาคนมีปัญญา เวลามีอิหยังเข้ามาในชีวิต มันก็สิมีทางออก มีทางออก มีเหตุ มีผล เพิ่นจั่งว่าผู้ใดควบคุมสติ ควบคุมอารมณ์ได้ มันก็สินำไปซึ่งความสงบสุข สงบสุข เพราะว่าถ้าผู้มีสติปัญญา ก็เฮ็ดให้จิตใจตัวเจ้าของนี่สงบแล้ว พอตัวเจ้าของสงบแล้ว พอคนอื่นเข้ามาใกล้ มันก็ได้รับความสงบเข้าไปนำ เหมือนกับหมู่พระอริยเจ้าเพิ่น มีพระพุทธเจ้าเป็นต้น เวลาคนเข้าไปอยู่ใกล้ หรือว่าพระอริยะจั่งซี้ ผู้ใดเข้าไปอยู่ใกล้ก็ได้รับความซุ่มเย็นนำ ได้รับความเมตตา เป็นกำลังของความเมตตา เพราะเวลาไผเข้าไปอยู่ใกล้ หรือว่าผู้ทรงฌาน ผู้ข่มตนเพื่อว่าสิให้ออกจากกามจั่งซี้นี่ ทำสมาธิภาวนา สิ่งเหล่านี้ ถ้าผู้ใดได้อยู่ใกล้ หรือว่ามีจิตเมตตา ก็สิได้รับความซุ่มเย็นจากบุคคลคนนั้น เหมือนกับพ่อแม่ครูอาจารย์ เวลาเฮาได้ไปอยู่ใกล้เพิ่น หรือว่าได้ไปอยู่ในสถานที่ที่เพิ่นเคยประพฤติปฏิบัติภาวนา ก็สิเกิดความซุ่มเย็น ขนลุกขนพองสยองเกล้า เกิดอาการปีติขึ้นมา สิ่งเหล่านี้ก็คือมีความซุ่มเย็นอยู่ในตัวอยู่แล้ว เพิ่นจั่งว่าให้เฮา ถ้าเฮาเฮ็ดสมาธิหรือว่าเจริญฌานหรือว่าทรงฌานจั่งซี้ จิตใจเฮาก็สิสงบขึ้นมา เวลามีปัญหาเข้ามาในชีวิต มันก็สิมีทางออก บ่ได้ใช้อารมณ์เป็นตัวตัดสิน ก็สิใช้สติ สติเป็นตัวนำทาง สติปัญญาเป็นตัวนำทาง เพื่อว่าบ่ให้เกิดความวุ่นวายขึ้นมา หรือว่าบ่เกิดความทะเลาะเบาะแว้ง เพิ่นจั่งว่าสติจำเป็นในที่ทุกสถาน ในการทุกเมื่อ สติสำคัญ พอสติเกิดขึ้น ปัญญาก็เกิดขึ้นพร้อมทุกอย่าง เพิ่นจั่งว่าให้เฮามีการเจริญฌาน ทรงฌาน เพื่อว่าสิ่งเหล่านี้เป็นเครื่องข่มจิตข่มใจ เวลามีหยังเข้ามาในจิตในใจของเฮา เฮาก็สิบ่ได้ใช้อารมณ์เป็นตัวตัดสิน ก็สิใช้สติเป็นตัวนำทาง เอา ส่ำนี้ละ